과연 어디까지가 불륜인가? 나는 그래. 나는 엄격하게 보겠습니다. 엄격하네. 혹시 뭐 저기 종교가 있으신? 종교 없습니다. 엄격하게. 근데 마음에 들어요. 마음에 들어? 나도 마음에 들어. 오. 좀 애매하니까 이제 오랫동안 지켜봤던 건데 또 이제 부정행위 의심되는 정황은 있었던 것이 서로 문자나 카카오톡 이런 걸 지나치게 많이 하는 거예요. 아. 와이프보다 훨씬 많이 로그인을 했는데 그 이후에 자동 로그인이 돼가지고 실시간으로 그 카톡을 거의 보고 있었던 거예요. 그러면 남편이 치고 상간녀가 대화하는 걸 아내가 이렇게 하고 본 거예요?